그거밖에 되죠. 나도 곰팽이 쓸지 당연히. 예. 근데 좀 말랐어. 며칠에서 한 열흘 고정 돼서 또 그러니까 뜯어놓은데. 이제 뜯어놨지 그냥. 그 의자 좀 있어요? 손으로 좀 만져보게? 예, 그래. 네, 젖었는지 안 젖었는지 봐야지 정확하게. 의자가 없어. 하나 있는 거 저거 고여놔서. 말랐어 얹어. 뭘 그래도 고쳐야지. 거꾸로 못 튀어. 말랐어 얹어. 그러니까 막내 눈이. 아니, 물이 있어요, 물. 근데 물기가 있다니까. 물 있잖아, 물 요거. 위에서 사나 밑에서 사나 봐. 그 위, 그 꽂혀 있었거든 이게. 네, 한번 볼게요. 그래갖고 직접 넣어버렸지 그냥. 아, 변기가 뭐냐 이게 좀 씻지 좀. 아유, 주셨어. 얄다구려다. 얄다구려다. 이 샤워밖에 안 하니까 여기서. 희한하게 뭐가 있으나? 예, 속방수가 잘 돼 있네. 얘는 속방수를 해버렸네. 근데 여기가 어설프다. 여기.
아, 예. 감사합니다. 아, 여기 있구나. 항상 뭐 할 때마다 두 정도는 추가를 하죠. 유튜브 보고 왔지. 예. 구독도 누르고 왔지. 오케이. 유튜브 하신 지 오래되셨어요? 1년 넘었어요. 그걸 하니까 일거리 많으시겠어요. 많아지죠. 당연히 많아져요. 좋으시. 예. 그래서 뭔가 마케팅을 할 때 제가 다른 데 마케팅 하는 거 뭐 240만 원짜리를 했거든요. 이게 서북구하고 동남구 쪽 다 할 수 있다고. 그래가지고, 야, 좋은 광고인가 보다. 우선 했는데, 씨, 완전히 그냥, 그거 설계를 하는 거야? 아니야. 전화번호 하나 주고, 거기에서 한 달에 한 번씩 광고를 해주는데, 광고가 신문 광고야. 누가 신문을 보냐고. 에이, 그래가지고. 아, 심한. 그 나이 30 넘어가지고 무슨 희망이 있어요. 그래도 고등학생이면 가르치는 희망이라도 있지. 군대나 보내가지고 마트방으로 하든지. 제일 알고 그런 게. 얘는 고등학교 천안 공고 썼는데. 뭐? 예. 근데 공부도 괜찮아. 예, 요새는 그 뭐야 저기 순반집 같은 거, 뭐 MCT 뭐 그렇죠. 예, 되는 게 MCT. 아니고 예.
할머니가 비가 어두우니까 테레비 여기까지 할게요. 이게 사이드 무조건 해야 되니까. 사이드 안 하면 이거 물 다 새. 사이드 해야지. 아니 어차피 물 새면은 어차피 돈 못 받으니까 제가 예. 최대한 노란색이 해줘야 되니까. 야, 여기 나무가 완전히 썩었는데? 요거는 오늘 넣어드릴게요. 아니 뭐 오늘 넣어드릴게요. 나중에 병은 금달같이 오셔가지고. 그래야지. 알겠습니다. 5일 후에 확인 좀 해주세요. 예, 그때 전화 통화 하시죠. 오늘 아무튼 넣어드릴게요. 예, 알겠습니다. 전화 드릴게요. 예, 예. 가보겠습니다. 수고하셨습니다. 예.